ណាគេខ្ញុំអរណាបានសាំអងថ្ងៃកូនអញមកណាស្មៃអាយុគាត់បីណាគេខ្ញុំស្មៃអត់បានអាយសាំមែនណែយកលុយទៅទិញម្ហូបឲ្យចាស់អាងទៀតណាឡងណាសាប៊ីនចាមិនណាសាប៊ីនមកផងទិញម្ហូបចាស់ឲ្យចាស់អញផងណាCái này hả? Sabine này nè. Sabine nó té ba nói. Không, mày phải Sabine mà phong ra. Hello. Công lòng sở vi tự lên cái này sở bọc sở màu tiên nó chạy nè cũng lên tự tiên nè cái này cứ lú sở vi bà này nhằm tôi chạy ta bà này thì chung tập nênจะเรียนโลออนnữa đâu đi conฟังทีเนี่ยเลยกินงอไม้เดินเตะตายไม่ได้มาปุยปุยขอบคุณเชิญคุณการคอมโตรจอมซูมาได้มาบ้านยุ่งไรนักล่ะ dùng cái lại rồi tình ai con cho lại cái đây nó không phong với con sầu đang nhìn nó sao rồi dùng chồng nhung thì để em sao được cái đây đi đôi ba đấy từ bà cái bạn chào tao mới sắm tên đi Bố thằng chú dùng cái tay đấy không? Lấy cho tôi gì biểu rồi cho cái tay này ôn ở cái teo tới cái teo bay nhẹ ba để bỏng ok ông con sẽ ra bây giờ sừng ra từ bên mà mình phải đây mà mình ở đâu thì đâu biết là bên cam thì vô là lại nó đây nhung sọt tới đây từ bồn bệnh họ lên dùng được không? dùng cái này xong rồi slow thì con bông lo vậy chúng ta xưa cùng ai mong muốn được không? Thì riêng lo mơ đó đó trong ơi là tất cả mơ đi bằng cao xanh riêng là lo chân thiệt đó chọn អរគុណច្រើនសម្រាប់ការចំណាយពេលវេលាដ៏មានតម្លៃទាំងអស់គ្នាដែលចំណាយពេលចូលរួមទស្សនារឿងមួយនេះសង្ឃឹមថាទាំងអស់គ្នានឹងផ្ដល់អ្វីដែលល្អៗក្រោយពីការមើលរឿងនេះវិញជាពិសេសអូនដែលមានឪពុកម្ដាយចាស់ត្រឡប់ទៅវិញយើងគួរតែប្រតិបត្តិនឹងការនិយាយស្ដីគាត់ហើយនឹងការយល់ថាមនុស្សចាស់ទៅពេលដែលចាស់ទៅគាត់រៀងល្អូច្រើននិយាយច្រើនប៉ុន្តែជាការរឿងល្អសម្រាប់គាត់ប៉ុន្តែរឿងមួយនេះខ្ញុំហ៊ាននិយាយហ្មងរាល់ពេលដែលខ្ញុំមើលខ្ញុំយំ5ដងហើយរាល់ពេលដែលខ្ញុំថតរឿងនេះជាពេលដែលខ្ញុំបាត់បង់ប៉ាក្នុងពេលឡងថតដូចគ្នា
គាត់កោសក់មែនតែនចុងក្រោយពួកគាត់ស្លាប់ បាទខ្ញុំកោរសពបាន7ថ្ងៃក៏ខ្ញុំប៉ាខ្ញុំខូចហើយរកពីប៉ាខ្ញុំខូចគឺ8ដូចគ្នាបានអញ្ចឹងហើយសង្ឃឹមថាទាំងអស់គ្នាកុំទុកអ្នកមានគុណចោលហើយសង្ឃឹមថាទាំងអស់គ្នាស្រឡាញ់ឪពុកម្ដាយបានច្រើនហើយចែកចាយវីដេអូល្អៗទៅកាន់អ្នកដែលគាត់អត់ទាន់បានមើលសូមឲ្យគាត់ចូលមករួមទស្សនាឲ្យបានច្រើនកកសម្រាប់រឿងមួយនេះព្រោះរឿងមួយនេះគឺជារឿងមួយដែលល្អខ្ញុំមាននិយាយថាខ្ញុំថតរឿងរាប់ឆ្នាំហើយខ្ញុំទៅតែឃើញរឿងដែលខ្ញុំសម្ដែងមួយនេះដែលខ្ញុំមើលហើយខ្ញុំយំខ្លួនឯងហ្មងតែប្រាស់ដង ចឹងត្រឡប់ទៅវិញកុំភ្លេចនាំគាត់ទៅភាសាកាទៀវ បាទចង់ញ៉ាំតែផ្កាប់ សុំថតរូបមួយណាមួយណា បាទ គ្រោះដល់បាទ មិនអត់ រឿងអើយរឿងជាមិនដល់តែចុងក្រោយទៅនិយាយគ្នាទៅពីរឿងនេះ ឯងទៅពេទ្យណាស្រួល